안녕하세요. 시드맨 아이아이더크맨 시드맨입니다. 지금 U 시리즈 9 노트북이 있는데요. 지금 13인치형이고요. 지금 키보드 같은 경우는 지금 키보드만 딱 봤을 때는 풀사이즈로 지금 되어 있습니다. 지금 한번 키보드 타이핑 한번 해보고 소리가 어떤 소리 나는지, 그리고 키보드 느낌이 어떤지 한번 살펴보도록 하겠습니다. 지금 제가 한 줄로 우리나라 맛에 가나다라 마바사 아자차카타파하 우리나라 맛에 뭐 이런 식으로 해서 길게 적어놨는데요. 자, 이걸 똑같이 보면서 따라 타이핑을 한번 해보고요. 지금 연습은 해놓은 상태는 아닙니다. 지금 처음이라 생각하고 타이핑 한번 해보고 소리가 어떻게 나는지, 그리고 손을 뗐다가 다시 타이핑할 때 어떻게 얼마나 빨리 반응을 할 수 있는지, 제가 적응할 수 있는지 한번 알아보도록 하겠습니다. 제가 최대한 빨리 가능하면 적어보겠습니다. 오타가 나더라도 오타도 빨리 지우고요. 지금 키보드 같은 경우에 좀 빨리 쳤을 때 키보드 느낌이 좀 말랑말랑한 느낌이 아니라 좀 키캡이 좀 딱딱한 느낌이 듭니다. 그렇지만 키보드 간격이 위아래 넓고 일반 키보드와 타이핑 했을 때 느낌이 거의 배열이랑 그런 부분이 다 똑같기 때문에 키보드 느낌이 조금씩 다르더라도 빨리 적응할 수 있었고요. 그리고 키보드 글자는 좀 작게 나서 지금 가나다라 마법사 자카타파 이렇게 몸이 많이 모여있는 부분에서 좀, 좀 실수가 좀 타이핑 할 때 좀 실수가 있긴 있었는데 그 이후에는 빨리 좀 적응하면서 타이핑 가능했습니다. U 시리즈 9에 한번 소리, 키보드 사운드에 대해서 한번 알아봤습니다. 네, 이상입니다.